अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपा कदा मह्यं ददाति स्वपदान्तिकम्। मम विष्णुपदाय कृष्णकृष्णाय आचार्य पदान्यताय कृपदाय नमो ओं विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। సో హరే కృష్ణ అండి. భగవద్గీతను 18 రోజులలో అవగాహన చేసుకోవడం అనే కార్యక్రమానికి ఇచ్చేసిన భక్తులందరికీ తిరిగి స్వాగతం అండి. సో మనం చాప్టర్ లోకి వెళ్లే ముందు ఒకసారి ప్రార్థన చేద్దాం. నాతో పాటు మీరందరూ కూడా ప్రార్థన చేయండి. ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. నిన్న మనం దశమ అధ్యాయాన్ని చూసామండి. అందులో మనం భగవంతుని యొక్క వివిధ విభూతులను చూసాము. సో వాటన్నిటినీ కూడా కృష్ణుడు చెప్తూ ఉంటే అర్జునుడు వాటన్నిటినీ కూడా చక్కగా విన్నాడు, మనందరం విన్నట్టుగానే. ఆ తర్వాత అంగీకరించాడు, భగవంతుని యొక్క విభూతులన్నిటినీ కూడా అంగీకరించాడు. ఓ కృష్ణ, నేను నీకు ఒక మిత్రుడుగా నేను ఫ్లాటర్ చేయటం లేదు, నిన్ను పొగడటం లేదు. దేవలుడు, అసితుడు, నారదుడు, వ్యాస భగవానుడు మొదలైన ఎన్నో ఋషులు కూడా ఇదే కంక్లూజన్ ని చెప్పారు, దీన్నే ధృవీకరించారు. సో ఇవన్నీ నేను కూడా శ్రద్ధతో ఆలకిస్తున్నాను అని చెప్పాడు అనమాట. చెప్తూ మళ్ళీ ఇప్పుడు ఒక కొత్త ప్రశ్న వచ్చింది అర్జునుడికి. అది మన 11వ అధ్యాయం. అయితే ఎందుకు అడుగుతున్నాడు అంటే, దశమ అధ్యాయంలో 10th చాప్టర్ లాస్ట్ లో భగవంతుడు ఏమంటున్నాడు, ఇవన్నీ విభూతుల్ని నువ్వు విన్నావు, కానీ అవన్నీ కూడా నా శక్తులలో ఒక చిన్న అంశం మాత్రమే. పూర్తిగా నువ్వు తెలుసుకోవాలని నన్ను అడిగావు, కానీ పూర్తిగా తెలుసుకునే సాధ్యం లేదు, దానివల్ల మొత్తం తెలుసుకునే అవకాశం లేదు. ఇది చిన్న అంశం మాత్రమే నువ్వు ఇప్పటి వరకు గాంచావు అని చెప్పి కృష్ణుడు అన్నాడు అనమాట. అయితే అర్జునుడికి ఇంకా వినాలని కోరిక కలిగింది అనమాట. కృష్ణ, నాకు ఇంకా చెప్పు అంటూ మొదటి ప్రశ్నని వేద్దామని అనుకున్నాడు అనమాట. సో అధ్యాయం 11 విశ్వరూప సందర్శన యోగము అని మన వ్యాస విరచితమైన శ్రీమద్ భగవద్గీతలో హెడ్డింగ్. దాన్ని మన ఆచార్యులు ఏం చెప్పారు, విశ్వరూపంగా చెప్పారు. మొదటి శ్లోకం చూద్దామా? మీరందరూ సిద్ధంగా ఉన్నారా? గెహ్నా, సాహితీ చాలా బిజీగా ఉన్నారు, ఇద్దరు వింటున్నారా శ్రద్ధగా? సాహితీ, గుడ్, వెరీ గుడ్. సో మొదటి శ్లోకానికి వెళ్దామండి. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేన మహోయం విగతో మమ. అర్జునుడు పలికెను, ఈ పరమ రహస్యమైన ఆధ్యాత్మిక విషయములను గురించి నీవు కరుణతో నాకు చేసిన ఉపదేశాలను వినడం ద్వారా ఇప్పుడు నా మొహము తొలగిపోయింది. మొదట మనం భగవద్గీతను మొదలు పెట్టేటప్పుడు ఎలా ఉన్నాడు అర్జునుడు? కాళ్ళు చేతులు వణికిపోయాయట, భయంతో కంపించిపోయాడట, చేతిలో నుంచి గాంధీవం కింద పడిపోయిందట, తను నుంచోలేకపోయాడట రథంలో.
కింద కూలిపోయాడట, ఆ రథంలో కూర్చుండిపోయాడట. అంత దౌర్బల్యమైన హృదయంతో ఆయన కరుణ కలిగి అతని పితామహులు పితా సమానులైన వారందరినీ చంపడానికి హతమార్చడానికి ఆయన చేతులు రాక ఎంతో కుమిలిపోయాడన్నమాట, కలత చెందాడు. అటువంటి అర్జునుడు దశమ అధ్యాయాలను వినిన తర్వాత భగవంతుడి దగ్గర నుంచి ఇప్పుడేమంటున్నాడు, ఆ మోహము తొలగిపోయింది, ఇక నాకు ఎటువంటి మోహము లేదు అంటున్నాడు అన్నమాట అండి. అంటే అర్జునుడు ఏ స్థితికి వచ్చేసాడు, తన మోహాన్ని విచ్ఛిన్నం చేశాడు కృష్ణుడు. అంటే మనం ఏ విధంగా ఒక విషయం అక్కడ మన గుంతలు ఉన్నాయి, ఎన్నో భూన భాండాలు ఉన్నాయి, ఇంకా ఎన్నెన్నో రకాలైన భౌతికమైన భూన భాండాలు తేలి ఆడుతున్నవన్నీ మనం చూడలేకపోతున్నాం కదండి. ఒక పార్ట్, ఒక చిన్న భాగాన్ని మనం చూస్తూ ఉన్నాం రాత్రిపూట బయటకు వెళ్ళినాం. కానీ ఇక్కడ సమస్తము ఒకే చోట, అంటే అన్లిమిటెడ్ స్పేస్ లో ఉండే, అన్లిమిటెడ్ అంటే అనంతమైన ఆ ప్రకృతిని అంతా కూడా ఈ చిన్న పరిమితమైన ఈ చిన్న కురుక్షేత్ర రణరంగమున భగవంతుడు చూపించగలిగాడు అనమాట. అది ఆయన విభూతి. అనంతమైన ఆ ప్రకృతిని అంతటి కూడా, భౌతిక జగత్తుని అంతటిని కూడా ఈ చిన్న రణరంగంలో భగవంతుడు అనంతమైన దాన్ని పరిమితమైన దానిలో అనంతంగా చూపించాడు. మరి పరిమితంగా చూపించలా, మనకు ముందుగా తెలుస్తుంది. అర్జునుడు అంటాడు, ఈ అనంతమైన దాన్ని ఎందుకు, ఆది ఎక్కడుంది, అంతం ఎక్కడుంది, మధ్యం ఎక్కడుందో నాకు కనబడటం లేదు కృష్ణ అంటున్నాడు. అపరిమితంగానే చూపించాడు పరిమితమైన ప్లేస్ లో. ఇది ఎవరికి సాధ్యమండి? సో ఓ అర్జున, నువ్వు చూడగోరేదంతా నా ఈ దేహంలోని తక్షణమే చూడు, తర్వాత భవిష్యత్తులో జరగబోయేది చూపిస్తూ ఉన్నాడు, పూర్వం జరిగింది చూపిస్తూ ఉన్నాడు. అంటే సృష్టి చూపిస్తున్నాడు, వచ్చే ప్రళయం చూపిస్తున్నాడు, మళ్ళీ వచ్చే సృష్టి చూపిస్తున్నాడు. ఈ విధంగా మొత్తం అంతా కూడా ఒకే చోట భగవంతుడు చూపిస్తున్నాడు. చరాచరాలు మొత్తం కదిలేవి కదలనివి అన్ని కూడా భగవంతుడు ఒకే సమయంలో చూపిస్తూ ఉన్నాడు అనమాట. సో అందుకని మనం అర్జునుడి యొక్క అడుగు జాడల్లో నడుచుకుంటూ ఆ వినమ్రతను మనం పెంపొందించుకోవాలి, శ్రద్ధను పెంపొందించుకోవాలి అండి. నెక్స్ట్ స్లైడ్ ప్రభు. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మితుడై రోమాలు నిక్కబడుచుకోగా తలవంచి నమస్కరిస్తూ చేతులు జోడ్చి భగవంతుని ప్రారంభించినాడు. ఈ విధంగా అనంతమైన ఈ బాహువులు, అనంతమైన లోకాలు, అనంతమైన దేవీ దేవతలను, 33,000 కోట్ల దేవీ దేవతలను మొత్తం అన్నిటినీ కూడా చూసి అర్జునుడికి ఏమైపోయింది, దిగ్భ్రాంతి చెంది, అందుకే చూపించడం అనమాట అండి. మనం అది ఆకలించుకునే శక్తి మనకి లేదు కాబట్టి భగవంతుడు మనకి ప్రదర్శించడు. ఇప్పుడు అందరూ అడుగుతారు, భగవంతుడిని చూపించు అప్పుడు నేను భక్తి చేస్తాను అంటే, నేను నామం చేస్తాను, మీరు ఎందుకు ఏదో నేను చూడండి, నేను ఎందుకు నమ్మాలి, చనిపోయిన తర్వాత ఎక్కడికి వెళ్తామో ఎవరికి తెలుసు, ఈ ఈ ఈ జీవితం అంతా మనం ఇలా జపం చేసుకుంటూ అన్ని తినడం మానేస్తూ ఎందుకు నేను వ్యర్థం చేయాలి, నేను చక్కగా అవన్నీ అనుభవిస్తాను, హ్యాపీగా జీవిస్తాను, ఎప్పుడో చనిపోతాం, ఎక్కడికో వెళ్తాం, ఎవరికి తెలుసు అంటూ వితండవాదం చేస్తూ ఉంటారు. ఇది చాలా డేంజరస్ కైండ్ ఆఫ్ మనస్థితి అనమాట అండి. ఆ విధమైన మనస్థితిలో మనిషి జీవించరాదు. తన బుద్ధిని చక్కగా మెరుగుపరుచుకోవాలి, శాస్త్రాల అనుగుణంగా, గురువు అనుగుణంగా, సాధువుల అనుగుణంగా. ఎవరో ఏదో చెప్తే నమ్మాలని అనటం లేదు. భగవంతుడు సాక్షాత్తు భగవద్గీతను ఇచ్చాడు, ఇంకే ఎవరినెవరిని మనం నమ్మి మోసపోకుండా అవసరం లేదు కదండి. అందుకని ఈ జీవితాన్ని ఏదో ఒకలాగా అనుభవించేసి ఏదో ఒకలాగా మనం చనిపోదాం. చాలా మంది ఈ విషయం అంటూ ఉంటారు, కలి యొక్క ప్రభావం అలా అనమాట. ఇప్పుడున్న ఈ చిన్న జీవితం దీని అంతటిని మనం ఎందుకు వ్యర్థం చేయాలి అంటూ ఉన్నారు. వ్యర్థం ఎందుకు అవుతుందండి? ఈ విధంగా జీవిస్తే ఆరోగ్యంగా ఉంటాము, ఎటువంటి అనారోగ్యాలకు, ఇప్పుడు క్యాన్సర్లని అవని ఇవని, ఇలా శుభ్రమైన జీవితాన్ని జీవించడం వల్ల వచ్చే నష్టమేమీ లేదు. ఒకవేళ కృష్ణుడు లేడు, ఆ తర్వాత జన్మ లేదు, ఇదే లాస్ట్ అయిపోయింది జన్మ, ఇంకా తర్వాత ఏం జరుగుతుంది అనేది ఏమీ లేదు అనుకోండి, అయినా కూడా వచ్చే మనకి నష్టమేముందండి? హాయిగా ప్రశాంతంగా ఎటువంటి రణరంది లేకుండా
పరుగులు పెట్టకుండా వచ్చిన దాంతో సంతృప్తిగా జీవించడంలో తప్పేముందండి. ఆరోగ్యంగా ఉంటాం కదా, ఎటువంటి కలతలు లేకుండా ఉంటాం కదా. అనుభవిస్తున్నాము, మనం చక్కగా ఆనందిస్తున్నాము అనుకుంటున్నారు కానీ పరిగెడుతున్నాం తప్ప ఆనందించటంలా. పక్కింట్లో ఒక టీవీ ఉంటే మన ఇంట్లో 2 టీవీలు కొనడానికి ప్రయత్నిస్తున్నాం. అది పరుగు తప్ప ఆ టీవీని మనం ఎప్పుడు అనుభవిస్తున్నాము, అనుభవించటంలా. ఒకవేళ అనుభవించినా అది మనల్ని ఇంకా ఇంకా అక్కడ వాడు నవ్విస్తే మనం నవ్వాలి, వాడు ఏడిస్తే మనం ఏడవాలి. ఆ సీరియల్లో వాడు కామెడీ చేస్తే మనం కామెడీగా నవ్వుకోవాలి. వాడు ఏదో వాళ్ళ అత్తగారు కోడల్ని ఏదో చేస్తే మనం ఏడుస్తూ ఉండాలి. మన జీవితాన్ని ఎవరో జీవించేస్తూ ఉన్నారనమాట. వాళ్ళ అనుగుణంగా మనం జీవించేస్తూ ఉన్నాం. ఎక్కడికి వెళ్తుందండి జీవితం ఈ విధంగా? సో ఇవన్నీ కూడా అపోహలు, భ్రమలు తప్ప అందులో వాస్తవం ఏమీ లేదండి. మరి ఈ విధంగా ఎటువంటి జీవితము లేదు మరణం తర్వాత అంటే ఈ కర్మల్ని వీటినన్నిటిని వాళ్ళు ఏ విధంగా అర్థం చేసుకోగలుగుతారు? ఆస్కారమే లేదు. సో భ్రాంతికి గురవ్వకూడదు, మనం శాస్త్రాన్ని అనుగుణంగా నడుచుకోవాలి. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మితుడై రోమాలు నిక్కుబడుచుకోగా తల వంచి నమస్కరిస్తూ చేతులు జోడ్చి ప్రార్థించుట ప్రారంభించాడు. భగవంతుడు ఇప్పుడు మనకి ఎన్నో రకాలైన రిలేషన్షిప్స్ ఉన్నాయి. తల్లిదండ్రులు, భార్యాభర్తలు, బిడ్డలు, తల్లిదండ్రులు, ఇటువంటి రిలేషన్షిప్స్ అన్ని కూడా ఏదో ఒక పరిస్థితిలో మనం వాటితోటి ప్రాబ్లమ్స్ ని ఎదుర్కొంటాం. తల్లిదండ్రులతో బిడ్డలకు పడదు, బిడ్డలకి తల్లిదండ్రులు పడరు. తర్వాత ఓల్డ్ ఏజ్ హోమ్స్ కి పంపిస్తారు, లేకపోతే వీళ్ళు పిల్లల్ని సరిగా చూడరు. ఏదో ఒక పరిస్థితిలో మనం సంతృప్తిని చెందలేమన్నమాట. ఎందుకని మన రిలేషన్షిప్ జీవులకి మధ్యన రిలేషన్షిప్ అనేది బాంధవ్యం అనేది ఒక వాస్తవమైనది. భగవంతునికి జీవులతో సంబంధం ఉంది కానీ జీవుడికి సంబంధం లేదు. మనం ఫ్యాను రెక్కలు అనే ఉదాహరణతో అర్థం చేసుకున్నాం ఈ విషయం. అందుచేత భగవంతుడితో మనం సంబంధం పెట్టుకున్నప్పుడు బికాస్ కృష్ణ ఈస్ పర్ఫెక్ట్, భగవంతుడు పరిపూర్ణమైన వాడు కాబట్టి మనం ఎంత అపరిపూర్ణంగా ఉన్నా కూడా ఆయనతో సంబంధం ఏర్పరచుకున్నప్పుడు ఏమవుతుంది? ఆ సంబంధం చక్కగా పరిపూర్ణంగా, భగవంతుడు మనకి తండ్రిగా ఉన్నాడు అనుకోండి, ఎటువంటి కంప్లైంట్స్ రావు. ఈ తండ్రిని నేను ఓల్డ్ ఏజ్ హోమ్ లో వెయ్యాలన్న విషయం గుర్తుకు రాదు. లేదా భగవంతుడు నాకు బిడ్డగా ఉన్నాడని నేను అనుకున్నాను అనుకోండి, నాకు ఎటువంటి కంప్లైంట్స్ రావు. భగవంతుడు నా మీద కంప్లైంట్ చేయడు. లేకపోతే భార్య భర్తగా బిడ్డగా ఏ విధమైన రిలేషన్షిప్ లో భగవంతుడిని మిత్రుడుగా అంగీకరించినా కూడా అందరూ విడిచిపెట్టినా ఆయన విడిచిపెట్టడు. ఫ్రెండ్ ఇన్ నీడ్ ఇస్ ఎ ఫ్రెండ్ ఇన్ డీడ్ అనడానికి భగవంతుడు చక్కని ఉదాహరణ, చక్కని ఆదర్శప్రాయమైన ఉదాహరణ భగవంతుడు. ఈ విధంగా అన్ని రిలేషన్షిప్స్ కూడా, బాంధవ్యాలన్నీ కూడా పరిపూర్ణతను చెందుతాయి. ఎంతమంది ఇక్కడ మనకి అదే ఇప్పుడు పుట్టిన పిల్లలే మనకి నెక్స్ట్ జీవితంలో కూడా కావాలి, ఇప్పుడు ఉన్న తల్లిదండ్రులే నెక్స్ట్ జీవితంలో కూడా కావాలి, ఇప్పుడు ఉన్న భార్యాభర్తలే నాకు నెక్స్ట్ జీవితంలో కూడా కావాలని కోరుకుంటూ ఉన్నామండి. బోర్ అయిపోతాం, మనం సాగించలేము జీవితాన్ని. మారిపోతూ ఉంటుంది. కానీ భగవంతుడితో అటువంటి సంబంధం బోర్ అవ్వం అన్నమాట. ఎటువంటి పరిస్థితుల్లోనూ అది మనల్ని డిసప్పాయింట్ చేయడు భగవంతుడు. ఏమండి? అసంతృప్తికరంగా భగవంతుడు మొత్తం మెలుగుకోవడం అన్నమాట. ఎప్పుడు ఎల్ల సదా అది ఆనందాన్ని పెంపొందిస్తూనే, ఇంకా పెరుగుతూనే ప్రతి క్షణము పెరుగుతుంది. ప్రతిరోజు కూడా ప్రతి క్షణము ఆనందాన్ని ఆ బాంధవ్యంలో, అటువంటి రిలేషన్షిప్ లో ఆయన పెంపొందిస్తూ ఉంటాడు. బోర్ అవ్వం అన్నమాట మనం ఎప్పటికీ కూడా. ఏమండి? సో భగవంతుడు రస విగ్రహ, అన్ని రసాలకు ఆయన శ్రీ విగ్రహుడు. అన్ని రసాలు ఉన్నాయి ఆయనలో, అన్ని ఇమోషన్స్ ఉన్నాయి. ఓకే, నెక్స్ట్ స్లైడ్ ప్రభు. ఇక్కడ నుంచి భగవంతుడు మనకి చూపించిన దానికి అర్జునుడు ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నాడు. ఏమేమి చూస్తున్నాడో మనకు చెప్తున్నాడు అనమాట. చెప్పండి ప్రభు, నెక్స్ట్ స్లైడ్. అర్జున ఉవాచ, అర్జునుడు పలికెను, కృష్ణ, సకల దేవతలు, నానా రకముల ఇతర జీవులు నీ దేహములో సమకూరినట్లు నేను చూస్తున్నాను. కమలములో కూర్చున్నట్టి బ్రహ్మను కింద కనబడుతున్నాడు చూడండి. అట్లే సింహులను, సమస్త ఋషులను, దివ్య సర్పములను నేను చూస్తున్నాను. సమస్త భౌతిక సృష్టిలో ఉన్నవన్నీ కూడా కనబడుతున్నాయి. ఆధ్యాత్మిక జగత్తును కాదు, భౌతిక సృష్టిని భగవంతుడు చూపిస్తున్నాడు. విశ్వము, ఈ విశ్వాన్ని ఒక రూపంగా చేస్తే ఆయన ఏ విధంగా పోషిస్తున్నాడో ఈ విశ్వం అంతటిని కూడా ఒకే చోట చూపిస్తూ ఉన్నాడు అనమాట. దాని అర్థం అది.
ఓ విశ్వేశ్వర, విశ్వరూప, హద్దు లేకుండా సర్వత్రా వ్యాపించినట్టి అనేక హస్తాలను, ఉదరాలను, ఎన్నో పొట్టలు కనిపిస్తున్నాయి, ఎన్నో నోళ్లను చూస్తున్నాడు, నేత్రాలను నీ దేహంలో నేను చూస్తున్నాను. నీలో అంతము గాని, మధ్యము గాని, ఆది గాని నేను చూడలేకపోతున్నాను. భగవంతుడు ఎక్కడ మొదలయ్యాడు, ఎక్కడ అంతమవుతున్నాడు, మధ్యం ఎక్కడ, చివర ఎక్కడ, లెఫ్ట్ ఏంటి, రైట్ ఏంటి, ఏమీ తెలియటం లేదు అర్జునుడు. అంత అనంతమైన రూపాన్ని భగవంతుడు దర్శనమిచ్చాడనమాట. సో అపరిమేయమైన విభూతులను భగవంతుడు దర్శనమిచ్చాడు. తేజోమయంగా ఉందట. తర్వాత అన్నిటా వ్యాపించి ఉన్నాడు. పోనీ ఒక పర్సనాలిటీకి ఇంకొక పర్సనాలిటీకి మధ్యలో ఖాళీ కూడా లేదట. ఆ ఖాళీ కూడా భర్తీ చేసేసాడట భగవంతుడు. ఖాళీ మొత్తం అంతా కూడా నిండిపోయి ఉన్నాడట. అందుకనే భగవంతుడిని మనం కాదనుకుంటున్నాం గాని అన్ని అన్ని ప్రదేశాల్లో భగవంతుని యొక్క ఉనికి ఉంది. ఉనికి లేకుండా భౌతిక సృష్టి నడవదు. ఒక్క క్షణం కూడా, క్షణంలో లవ మాత్రం కూడా భౌతిక సృష్టి నడవదు. ఇప్పుడు మనం దాని ఎగ్జాంపుల్ ఎలా నేర్చుకోవచ్చండి? ఇప్పుడు ఫ్యాన్ తిరుగుతూ ఉంది. ఆ ఫ్యాన్ మనం ఆన్ చేసే ముందు తిరగకుండా ఉంది. ఇప్పుడు దాన్ని ఆన్ చేయాలంటే ఎట్లాగండి? అది తిరగాలి. నిశ్చలంగా ఉంది. అది డెడ్ మ్యాటర్ కదా, దానిలో జీవం లేదు కదా. దాన్ని నేను మూవ్ చేయాలి, దాన్ని నేను రన్ చేయాలంటే ఏం చేయాలి? నేను వెళ్ళి స్విచ్ వేయాలి. ఎవరు వేశారు? ఒక జీవుడు, జీవ ఆత్మ, జీవించే ఒక జీవి దాన్ని ప్రేరేపించినప్పుడు మాత్రమే డెడ్ మ్యాటర్ అంటే భౌతికమైన పదార్థం కదులుతుంది. అంతవరకు దాంట్లో స్పందన రాదు. డెడ్ మ్యాటర్ కెనాట్ యాక్ట్ ఆన్ ఇట్ సెల్ఫ్. అది వర్క్ చేయలేదు, దానంతటా అది పని చేయలేదు. స్పిరిట్, ఆత్మ యొక్క స్పర్శ ఉండాలి, అప్పుడే అది పనిచేస్తుంది. ఆ విధంగా ఈ భౌతిక సృష్టి అంతా కూడా మనం చెప్పుకున్నాం 24 భౌతికమైన పదార్థాలతో తయారు చేయబడింది. అదంతా కూడా డెడ్ మ్యాటర్. భగవంతుడు దాంట్లో పరమాత్మ స్వరూపంగా అన్ని అణువుల్లోకి ప్రవేశించినప్పుడు భౌతిక సృష్టి వ్యక్తం అవడం ప్రారంభమవుతుంది అనమాట. సృష్టించడం ప్రారంభమవుతుంది. అవన్నీ కూడా విడిపోయి, శక్తులన్నీ కూడా విడిపోయి, ఆకాశము, భూమి ఈ విధంగా విడి మనకి సృష్టికి రెడీగా ఉంటుంది అనమాట. అప్పుడు బ్రహ్మ ప్రతి సృష్టి చేస్తాడు, విసర్గ సృష్టిని చేస్తాడు. భగవంతుడు సర్గ సృష్టిని చేసి ఇస్తే బ్రహ్మ సెకండరీ సృష్టిని చేస్తాడనమాట, విసర్గని చేస్తాడనమాట. దానికి కూడా కావలసిన జ్ఞానాన్ని భగవంతుడే ఇస్తాడు. సో ఈ విధంగా నేను స్విచ్ వేస్తేనే ఆ ఫ్యాన్ ఎలాగా ఆన్ అయిందో, భగవంతుడు లేనిదే ఈ భౌతిక సృష్టి నడవదు. మనకు ఆటోమేటిక్ అన్ని జరిగిపోతున్నట్టుగా ఉంటాయి. మనం అనుకున్నాం కదా నిన్న, తల్లికి బిడ్డ పుట్టగానే పాలు పుడుతూ ఉన్నాయి. ఒక విత్తనం భూమిలో వేయగానే చక్కగా పైకి ఒక ఇది చిన్న మొక్క పైకి మొలుస్తుంది. ఆటోమేటిక్ గా జరిగిపోతున్నాయి. ఇవి ఎప్పుడు జరిగేవే కదా అని మనకు అనిపిస్తుంది. భగవంతుడి యొక్క హస్తము, ఉనికి అక్కడ ఉండడం వలన ఇవన్నీ కూడా జరుగుతున్నాయి అన్నమాట. నెక్స్ట్ స్లైడ్ ప్రభు. అనాది మధ్యాంత మన అంత వీర్య మనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాసవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు. నీ మహిమ అనంతముగా ఉన్నది. నీవు అసంఖ్యాకమైన బాహువులను కలిగి ఉన్నావు. సూర్య చంద్రులే నీ నేత్రాలు. నీ నోటి నుండి జ్వలించే అగ్ని వస్తున్నట్లుగా గాను, నీ తేజముతో ఈ సమస్త విశ్వమును దహింపజేస్తున్నట్లుగాను నేను నిన్ను చూస్తున్నాను. అంటే ప్రళయాన్ని కూడా చూస్తూ ఉన్నాడు, రాబోయే ప్రళయం చూస్తున్నాడు, ఒక పక్క సృష్టిని చూస్తున్నాడు, అంతా కూడా ఒకే చోట చూస్తూ ఉన్నాను కృష్ణ అని మనకి ఒకసారి చెప్తున్నాడు అనమాట. ఆయన ఏమేమి చూస్తున్నాడు రికార్డ్ చేస్తున్నాడు అర్జునుడు. ఆయన చూసేసి మనసులోనే ఉంచుకుని ఉంటే మనం అక్కడ ఏం చూసాడో, విశ్వరూపంలో ఏం జరిగిందో మనకేమీ తెలిసి ఉండేది కాదు. ఆయన రికార్డింగ్ ఇస్తున్నాడు మనకి, ఆయన ఏమేమి చూస్తున్నాడో వర్ణిస్తూ ఉన్నాడు అనమాట. సో ఇదంతా కూడా భౌతిక సృష్టిలో జరిగే, సూర్య చంద్రులు కూడా భగవంతుని యొక్క నేత్రాలు. అందుకే మనం సూర్య భగవానుడికి పొద్దున్నే దండం పెట్టుకుంటాం. అందులో మనం ఏం చూడాలి? భగవంతుని యొక్క నేత్రంగా మనం, భగవంతుని యొక్క విభూతిగా మనం ఆయనకి నమస్కరించాలి. అలాగనే చంద్రుడికి నమస్కరించాలి. భగవంతుని యొక్క విభూతిగా, భగవంతుని యొక్క విభూతిగా ఆయనకు మనం నమస్కరించాలి. సో ఈ విధంగా చూస్తూ ఉన్నాడు అనమాట అండి. అర్జునుడు ఇక్కడ ఐ విట్నెస్ గా ఉన్నాడు. ఆయనతో పాటు ఇంకా ఎవరెవరు చూస్తున్నారో చూద్దాం. నెక్స్ట్ ప్రభు.
సో నీవు ఒక్కడివే ఆయనను, ఆకాశమును సకల లోకాలను వాటి మధ్య ప్రదేశమును వ్యాపించి ఉన్నావు. ఇందాక మనం అనుకున్నాం. సో ఓ మహాత్మా, ఈ అద్భుతము భయంకరము అయిన రూపము చూసి సకల లోకాలు కలత చెందుతున్నాయి. అంటే ఇక్కడ మనం ఏం అర్థం చేసుకోవాలి, లోకాలు కూడా చూస్తూ ఉన్నాడు అనమాట. పైన మన పైన ఉన్న భూనభాండాలను కూడా స్వర్గలోకాల్ని మిగతా లోకాల్ని కూడా అర్జునుడు చూస్తూ ఉన్నాడు. అక్కడ నుంచి దేవి దేవతలందరూ కూడా భ్రాంతి చిత్తులై భయపడుతూ ఉన్నారు, అది నేను చూస్తున్నాను అని చెప్తున్నాడు అర్జునుడు. అంటే అక్కడ ఉన్న లోకాల్లో కూడా భగవంతుని యొక్క కృప దొరికిన కొన్ని మహాత్ములు కూడా ఇది వీక్షిస్తూ ఉన్నారు. అందరికీ దొరకలేదు. భగవంతుని యొక్క కరుణ ఎవరి మీద ప్రసరించిందో వాళ్ళు మాత్రమే ఈ విశ్వరూపాన్ని చూడగలిగారట. అందరూ చూడలేదటండి కురుక్షేత్ర రణరంగంలో, కొంతమంది మాత్రమే చూడగలిగారట. సో ఇక్కడ మనకు అర్థమవుతుంది సకల లోకాలు కలత చెందుతున్నాయి. సో వారు డివోటీస్ గా ఉంటారు కాబట్టి, సకామ భక్తులుగా ఉంటారు కాబట్టి దేవి దేవతలు వాళ్ళు కూడా వీక్షించారు. ఆ లోకాలను కూడా దాటి వెళ్ళిపోయింది, అనంత విశ్వాల్లోకి ప్రవేశించేసింది భగవంతుని యొక్క ఈ విశ్వరూపం. దేవతా సమూహాలన్నీ నీ ఎదుట శరణాగతులై ప్రవేశిస్తున్నాయి. వారిలో కొందరు ఎంతో భయపడిన వారే చేతులను జోడ్చి స్తుతులు చేస్తున్నారు. ఋషుల సమూహాలు, సిద్ధ పురుషులు సమూహాలు శాంతి అని పలుకుతూ వేద మంత్రగానము ద్వారా నిన్ను ప్రార్థిస్తున్నారు. శాంతి శాంతి, ఓ కృష్ణ శాంతి అంటూ ఉన్నారనమాట. నరసింహ భగవానుడు కూడా వచ్చినప్పుడట ప్రహ్లాదుని రక్షించడానికి భగవంతుడు ఉగ్ర రూపాన్ని దాల్చాడట. ఉగ్ర రూపంలో ఆయన శాంతింపజేయడానికి బ్రహ్మదేవుడు వెళ్ళడానికి కూడా భయపడ్డాడట. లక్ష్మీదేవిని ప్రార్థించారట, అమ్మా లక్ష్మి నువ్వైనా వెళ్ళి భగవంతుని శాంతింపజేయి, ఉగ్ర రూపంలోకి వెళ్ళిపోయాడు భగవంతుడు అని భయపడుతూ ఆయన మంటల్ని ఊదుతూ భీకర రూపంలో భగవంతుడు తాండవం చేస్తూ ఉన్నాడట నరసింహ భగవాన్. అప్పుడు దాని తాండవం మనము అయితే చేస్తూ ఉన్నప్పుడు లక్ష్మీదేవి కూడా వెళ్ళలేదట. అప్పుడు ప్రహ్లాదుని, చిన్న బాలుడుగా ఉన్న ప్రహ్లాదుని పంపిస్తే ఆయన శాంతి అవుతాడని చెప్పి అందరూ నిర్ధారించుకుని, దేవీ దేవతలు లక్ష్మీదేవి అందరూ కూడా నిర్ధారించుకొని ప్రహ్లాదుని పంపించినప్పుడు ఆయన ఎంతో శాంతిని పొందాడట. ప్రహ్లాదుని ముఖార విందాన్ని చూసినప్పుడు నవ్వుతూ ప్రహ్లాదుడు స్తుతిస్తూ ఉంటే ఆనందంగా భగవంతుడు ఆలకిస్తూ ఆయన తొడపైన కూర్చోబెట్టుకొని నిమురుతూ ఉన్నాడట ప్రహ్లాదుని తలని నరసింహదేవుడు. ఆ విధంగా వీళ్ళందరూ కూడా శాంతి శాంతి అనేసి పైనుంచి ప్రార్థనలు చేస్తూ ఉన్నారు, భయపడిపోతూ ఉన్నారు. ఎందుకంటే స్వర్గలోక వాసులైన అంత మాత్రాన వాళ్ళకి ప్రళయం ఉండదు, వాళ్ళకి మరణం ఉండదు అనేది లేదండి. ఆ బ్రహ్మ భువనాల్లోకి, బ్రహ్మలోకం నుంచి కింద పాతాళ లోకం వరకు అందరికీ కూడా మరణం ఉంది. ప్రళయంలో వాళ్ళందరూ కూడా నశించిపోతారు. మనం చిన్న చిన్న ప్రళయాల్లో నశిస్తూ ఉంటాం, వాళ్ళకి ఇంకొంచెం టైం ఉంటుంది అనమాట. అంటే మనవాంతరాల తర్వాత లేకపోతే కొన్ని యుగాల తర్వాత వాళ్ళకి ప్రళయం సంభవిస్తూ ఉంటుంది పై లోకాలలో. ఏమండి మన పైన ఉన్న బ్రహ్మలోకం వరకు కొంచెం ఎక్కువ టైం ఉంటుంది అంతే. వివిధ రకాలైన ప్రళయాలు ఉన్నాయి కదా ఆ విధంగా. సో ఇది భయపడడం కూడా చాలా అవసరం. మనం ముందు నేర్చుకోవాల్సింది భగవంతుని యొక్క విభూతులకి, భగవంతుని యొక్క ధర్మాలకి. ఈ భౌతికమైన ప్రకృతి ధర్మాలని ఉన్నాయి. ఏ జీవిని కూడా మనం హింసించరాదు. జీవి అంటే ఏదైనా చెట్టు, పుట్ట, లేకపోతే మనిషి, ఎవరైనా సరే దేనైనా సరే జీవిని మనం హింసించరాదు. ఈ విధమైన చాలా రూల్స్ ఉన్నాయి, ధర్మాలు ఉన్నాయి. వాటికి మనం చక్కగా తల ఒగ్గి మనం నడుచుకుంటూ ఉండాలి, భయపడాలి. ప్రకృతి ధర్మాలు మనల్ని వదిలిపెట్టవు. ఆ పనిష్మెంట్ కి మనం భయపడుతూ ఉండాలి. లేకపోతే ఏమవుతుందండి, విచ్చలవిడతనం వచ్చేస్తుంది. ఆ తర్వాత ఇక్కడ జీవించడమే చాలా దుర్బలం అయిపోతుంది. మనము నశించిపోతాము, పక్కవారిని కూడా చెడుపుతాం అన్నమాట. మరి గవర్నమెంట్ రూల్స్ పాటించకపోతే ఏమవుతుందండి, జైల్లో పడేస్తారు, మన నరకంలో పడేస్తారు. ఇదే ఒక జైలు. అది ఇంకా ఏమంటారు, మన అండమాన్ జైలు లాగా ఇంకా కఠినమైన జైలు అన్నమాట. ఏది నరకలోకాలు. ఆ విధంగా మనం భయపడడం ఫస్ట్ మొదటి అడుగు. గాడ్ ఫీరింగ్, గాడ్ లవింగ్, తర్వాత గాడ్ లవింగ్ లోకి మనం మారాలి. మొదట భయపడడం నేర్చుకోవాలి. ఆయన విభూతులను మనం అర్థం చేసుకోవాలి, ధర్మాన్ని మనం అర్థం చేసుకోవాలి. ఏ విధంగా మంటలన్నీ ఊదుతూ భగవంతుడు భీకర రూపంలో ఉన్నాడు చూడండి. ప్రళయం ఏ విధంగా సంభవిస్తుందో చూడండి. నెక్స్ట్ ప్రభు. ఇక్కడ భగవంతుడు చెప్తున్నాడు,
ఇంకా కొంచెం భయపడుతున్నాడు అనమాట మన భయపడడానికి అందరూ సిద్ధంగా ఉండాలి. శ్రీ భగవాను వాచ కాలోస్మి లోకక్షయ కృత్ ప్రవృద్ధో లోకాన్ సమాహర్తు మిహ ప్రవృత్తః రితేపి త్వాం న భవిష్యంతి సర్వే ఏవ శిస్తా ప్రత్యనీకేషు యోధాః. సారీ అండి, నాకు కొంచెం ఫాంట్ ప్రాబ్లం, తెలుగు ఫాంట్. శ్రీ భగవానుడు పలికెను, లోకముల మహావినాశకారైన కాలమును నేను జనులందరినీ నశింపజేయడానికి నేను ఇక్కడకు వచ్చాను. నీవు తప్ప, అంటే పాండవులందరినీ కూడా ఇరువైపులా ఇక్కడ ఉన్నట్టి సైనికులందరినీ కూడా నేను చంపబోతున్నాను, చంపబడతారు అని చెప్పుతున్నాడు అనమాట భగవంతుడు. అంటే కాలోస్మి, ఐ ఆమ్ ద టైమ్ అంటున్నాడు. అస్మి, నేను కాలమును అని చెప్తూ ఉన్నాడు అనమాట. ఇక్కడ మనం పక్కన చూడొచ్చు, ఇప్పుడు జననం మరణాలు ఏ విధంగా సంభవిస్తున్నాయో చూసాం కదండి. ఎవరు దీన్ని ఆపగలరు చెప్పండి? దీన్ని ఎవ్వరు కూడా ఆపలేరు. మన టైం వస్తే ఖచ్చితంగా ఒక్క సెకండ్ ఎక్కువ ఉండదు, ఒక సెకండ్ తక్కువ ఉండదు. కరెక్ట్ గా అనుకున్న టైంకి మన జీవితం ఎండ్ అయిపోతుంది, ముగించిపోతుంది. సో కాలోస్మి, కొంచెం భయపడుతున్నాడు. నన్ను ప్రేమించలేకపోయినా ఈ విధంగా మీరు ధర్మబద్ధంగా నడుచుకోండి, మీరు స్వతంత్రులుగా లేరు, బద్ధులై ఉన్నారు. అందుకోసం టైం ని వేస్ట్ చేయవద్దు. మనం ప్రతిరోజు నిద్ర లేస్తాము, నిద్ర లేచిన వెంటనే మనం ఒక రోజు గడిచిపోయింది అంటే మన మరణానికి ఒక రోజు మనం ముందుకు వచ్చేసాం. మనం హ్యాపీ బర్త్డే అని జరుపుకుంటాం. కానీ ఒక సంవత్సరం గడిచిపోయింది అంటే మన మరణానికి ఒక రోజు, ఒక సంవత్సరం గడిచిపోయింది అనమాట. దగ్గర అవుతూ ఉన్నాం అన్నమాట మరణానికి. అది మనం అర్థం చేసుకోవాలి. ఈ పాశ్చాత్య సంస్కృతి వలన దాన్ని కూడా సెలబ్రేట్ చేసుకుంటూ ఉన్నాం అనమాట. పుట్టినరోజు రోజు ఏం చేయాలండి, ఇంకా మనం ఏ విధంగా ఈ తీవ్రమైన భక్తిని చేయాలి, తీవ్రమైన మనలో ఉన్న ఈ హరిషడ్ వర్గాలను, ఈ తాపాలను, ఈ ఈర్ష్య ద్వేషాలను ఏ విధంగా మనం హతమార్చి భక్తిలో మనం నిమగ్నం అవ్వాలి అని ఆలోచించుకోవాలి తప్ప హ్యాపీ బర్త్డే ఇంకొక సంవత్సరం ఎంజాయ్ చేయడానికి మనం వచ్చేసాము అని అనుకోకూడదు అనమాట అండి. కాలోస్మి, కాలమును నేను అంటున్నాడు అనమాట. సో భగవంతుడు ఏ విధంగా ఉంటాడంటే ఒక కొండ చిలువ మనందరినీ కూడా మింగేస్తూ ఉన్నదనమాట. కొండ చిలువగా భగవంతుడు, అంటే ఒక సర్పంగా భగవంతుని కాలాన్ని వివరించింది శాస్త్రం. సర్పములాగా అది కాటేస్తుందట. కాల సర్పము, కాలము సర్పము వంటిది. ఇప్పుడు ఒక కొండ చిలువ ఉందనుకోండి, అది కొంతమందిని కాళ్ళ వరకే మింగిందట, త్వరలో మింగేస్తుంది. కొంతవరకు కాళ్ళ వరకు మింగిందట, కొంతమందిని మోకాళ్ళ దాకా మింగేసిందట, కొంతమందిని తల వరకు మింగేసిందట, మెడ వరకు. అంటే ముసలితనం వచ్చేసి వృద్ధులైపోయిన వారిని ఇక్కడ దాకా మింగేసింది. ఇంకో కొద్ది మాత్రమే టైం ఉంది వాళ్ళకి, కానీ తప్పకుండా అందరినీ మింగుతుంది. చిన్న పిల్లలు అనుకోండి, చిన్న వయసు అనుకోండి, అంటే కాళ్ళ వరకు అయ్యింది అనుకోవచ్చు. అంటే ఆ విధంగా మనం అర్థం చేసుకోవాలి. మింగుతూ ఉంది మనం కాలాన్ని. సో దాన్ని వ్యర్థం చేసుకోకూడదు. అనర్థమైన లాజిక్స్ అన్ని మాట్లాడి, వివిధ రకాలైన లాజిక్లన్నీ మాట్లాడి మనం అది కనిపించటం లేదు, ఇది దొరకటం లేదు, నేను ఎందుకు నమ్మాలి, ఇటువంటి ప్రశ్నలు కాకుండా త్వరగా మనం భక్తి మార్గంలో స్థిరమై ముందుకు వెళ్ళాలి. మనం ఆల్రెడీ 20-30 years కి వచ్చేసి ఉంటాం. ఈ వినే వాళ్ళందరూ కూడా కొద్దిపాటి పిల్లలు ఉన్నారు అదృష్టవంతులు, కానీ మనందరం కూడా 20-30-40 years కి వచ్చేసి ఉన్నాం. ఇంకెంత టైం ఉందో మనకి తెలియదు. రేపు ఈ రోజు నిద్రపోతాము, రేపు పొద్దున్న నేను లేస్తాను, కళ్ళు తెరుస్తాను అని నమ్మకం ఎవరైనా చెప్పగలరండి? ఎవరైనా గ్యారంటీ ఇవ్వగలరా? రేపు మాతాజీ మార్నింగ్ లేస్తారు అని గ్యారంటీ ఇవ్వగలరా? ఎవరి చేతిలో ఉందండి గ్యారంటీ? లేదు. ఈ క్షణమే, తత్క్షణమే మనం మొదలు పెట్టడం ప్రారంభించాలి. శ్రద్ధను మనం పెంపొందించుకోవాలి. చూడండి, నిన్న కూడా ఎవరో అడిగారు, ఈ ప్రశ్న గురించే నేను ఆలోచిస్తూ ఉన్నాను అనమాట. వాళ్ళు నమ్మటం లేదు ఈ విధంగా శాస్త్రం చెప్తే. కనీసం ఒక ఆటో ఎక్కుతాం, 5 రూపాయలు ఇచ్చి మనం ఆటో ఎక్కుతామండి. ఆ ఆటో వాడిని నాకు సరిగ్గా తీసుకువెళ్తాడని నమ్మే కదండి మనం ఎక్కుతున్నాము. ఆటో వాడికి ఇచ్చే విలువ కూడా మనం భగవంతుడికి ఇవ్వలేకపోతున్నాం. స్వయంగా భగవద్గీతలో భగవంతుడు చెప్తున్నా కూడా అదెందుకు నేను నమ్మాలి, ఇదెందుకు మనం నమ్మాలి అంటూ ఉన్నామంట. ఆటో ఎక్కుతున్నాము, ఆటో వాడు నన్ను పలానా ప్లేస్ కి తీసుకెళ్ళు అని
ఇచ్చి ఎక్కి కూర్చుంటున్నాం, వాడు ఖచ్చితంగా తీసుకెళ్తాడని నమ్ముతున్నాం కదండి. ఫ్లైట్ ఎక్కుతాము, అమెరికా వెళ్ళాలి అని మనం ఎక్కి కూర్చుంటాం, వాడు నిజంగా మనం ఫ్లైట్ తీసుకెళ్తాడని నమ్మే కూర్చుంటున్నాం కదా. వాడు తీసుకెళ్తాడన్న గ్యారంటీ లేదు, గ్యారంటీ లేదు, అయినా నమ్మి కూర్చుంటున్నాం కదా. ఇంత ధనాన్ని మనం వెచ్చించి ఆ ఫ్లైట్ ఎక్కి కూర్చుంటున్నాం కదా. గ్యారంటీ లేని వాటి మీద అంతా కూడా మనకి ఎంతో శ్రద్ధ. టూత్ పేస్ట్ యాడ్ ఇస్తాడు, అడ్వర్టైజ్మెంట్ ఇస్తాడు, ఇది తోటి మీరు పళ్ళు తోముకుంటే తెల్లగా వస్తాయంటాడు. మనం రోజు తోముతాం, అవి తెల్లగానే రాదు, అయినా కూడా నమ్ముతాం, కొంటూ ఉన్నాం. అంతే కదండి. చిన్న అడ్వర్టైజ్మెంట్ నే మనం ఎంతో శ్రద్ధగా నమ్ముతున్నాం, దాన్ని ఆస్వాదిస్తున్నాం, మనం ప్రాక్టీస్ చేస్తున్నామే. భగవంతుడు సాక్షాత్తు భగవద్గీతలో మనకి ఇన్ని విషయాలను చెప్తూ ఉంటే నమ్మను. అవజానాంతి మా మూఢ అని ఎందుకు అన్నాడంటే ఇందుకు అన్నాడు అనమాట. మూఢులు నన్ను అర్థం చేసుకోలేరు అని చెప్తూ ఉన్నాడు అనమాట. శ్రద్ధను మనం అందరం కూడా పెంపొందించుకోవాలి. శ్రద్ధను పెంపొందించుకోవాలంటే మనం భక్తులతో సాంగత్యం చేయాలి. ముఖ్యంగా భాగవతం, భగవద్గీత, భగవంతుని యొక్క లీలను శ్రవణం చేస్తే త్వరగా మన శ్రద్ధ డెవలప్ అయిపోతుంది. భగవంతుని యొక్క లీలను స్మరణం చేయాలి, అదొక్కటేనండి మార్గం. భగవంతుని యొక్క నామాలను వినాలి, నామ రూప గుణ లీలను మనం వింటూ ఉండాలన్నమాట. తర్వాత ఇప్పుడు పిల్లి ఉంటుంది. ఆ పిల్లి ఎలకని ఎలా పట్టుకుంటుందండి? ఎలకని చేస్తుంది, హంటింగ్ చేస్తుంది. ఎలా పట్టుకుంటుంది? చాలా క్రూరంగా దాని యొక్క కెనైన్స్ పదునైన పళ్ళతో గట్టిగా పట్టుకుంటుంది. ఎక్కడ విడిచిపెట్టడానికి, దానికి ఎస్కేప్ అవ్వడానికి ఛాన్స్ లేకుండా గట్టిగా పట్టుకుంటుంది, క్రూరంగా పట్టుకుంటుంది, రక్తం అంతా వెదజల్లుతుంది అండి. తర్వాత మరి అదే పిల్లి తన పిల్లల్ని పట్టుకుంటుంది. ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్ తీసుకెళ్ళడానికి తన పిల్లల్ని కూడా పట్టుకుంటుంది. ఎలా పట్టుకుంటుంది? మృదువెత్తని తన పెద్దాలతో చక్కగా ఆ చంటి పాపలకి ఎటువంటి హాని జరగకుండా చక్కగా పట్టుకొని వేరే ప్లేస్ కి సురక్షితంగా తీసుకెళ్తుంది. ఆ విధంగా మృత్యు అనేది భక్తులకి ఆ పిల్లల్ని పట్టుకున్న విధంగా మనల్ని భగవంతుడు ప్రత్యక్షంగా చూపిస్తాడంట, ప్రత్యక్షం అవుతాడు. మృత్యు ఆ విధంగా ఉంటుంది భక్తులకి. ఈ జగత్తులో ఎవరు పర్మనెంట్ గా ఉండరండి, కానీ డిఫరెన్స్ ఏంటి, వ్యత్యాసం ఏంటి? ఏ విధంగా ఆ పిల్లి పిల్లల్ని తీసుకెళ్తూ ఉందో మృదుమెత్తంగా. అందుకే చావు, మరణం ఇవన్నీ కూడా డిఫరెన్స్ లేదండి భక్తులు. ఎంతో చక్కగా మృదుమెత్తగా కోమలంగా తీసుకెళ్తుంది. అదే అభక్తులకి, లేకపోతే ఇష్టానుసారంగా జీవించి పరమ పాపకృత్యాలన్నీ చేసి జీవిత అర్థం ఏంటో తెలియకుండా, గమ్యం ఏంటో తెలియకుండా, ఎటెళ్తున్నామో తెలియకుండా జంతు జీవనాన్ని జీవిస్తూ ఉన్నాం అనుకోండి, ఇప్పుడు ఏ విధంగా ఉంటుంది? అతి క్రూరంగా ఉంటుంది. చూస్తూ ఉన్నాము అన్ని. ఎవరికి కూడా ఇప్పుడు న్యాచురల్ డెత్ అంటే ఏంటో తెలియదు, మన పిల్లవాళ్ళు ఎవరికి తెలియదు. ఏదో క్యాన్సర్ అంటారు, యాక్సిడెంట్ అంటారు, అన్ని క్రూరమైనగా మనం చూస్తూ ఉన్నాం. ఎవరు పరిపూర్ణంగా వృద్ధాప్యం చెంది అన్ని అవయవాలు నెమ్మదిగా క్షీణిస్తూ చక్కగా న్యాచురల్ డెత్ పొందేది, సహజ సిద్ధమైన మరణాన్ని పొందేది ఎంతమంది అండి కలియుగంలో? ఇష్టానుసారంగా జీవిస్తూ ఉన్నాం మనందరం కూడా, అధర్మంగా జీవిస్తూ ఉన్నాం, ధర్మబద్ధమైన జీవిత శైలి లేదు. అందుకని ఎంతో క్రూరంగా ఉంటూ ఉందన్నమాట, ఎంతో క్రూరం. ఆ పిల్లి ఎలకను పట్టుకున్న విధంగా క్రూరంగా మనం కూడా మృత్యువుని ఎదుర్కొనవలసి వస్తూ ఉందన్నమాట. జీవిత శైలిని మనం మార్చుకోవాలి ఏమండి. సో మనం ఎన్నో ప్లాన్స్ చేసుకుంటూ ఉంటాము. ఈ విధంగా నేను ఉండాలి, ఆ విధంగా ఈ 2020 వచ్చేటప్పటికి నేను 2 డూప్లెక్స్లు కట్టాలి, లేకపోతే నేను ఒక కారు కొనాలని కానీ ఏదైనా మనం ప్లాన్స్ చేసుకుంటూ ఉంటాము. చేసుకుంటూ ఉండొచ్చు, తప్పు లేదు, అవి చేయకూడదని అంటాం లేదు. కానీ వెంపర్లాట పనికి రాదు. మనం మనసు దాని చుట్టూ తిరుగుతూ ఉన్నది అంటే అది మనల్ని బంధిస్తుంది అని మనం అర్థం చేసుకోవాలి. వెంటనే పడుకునే ముందు అది గుర్తు వచ్చింది అనుకోండి, అది మనల్ని బంధిస్తుంది అని మనం అర్థం చేసుకోవాలి. సో ఎన్నో ప్లాన్స్ చేసుకుంటూ ఉంటాం, కానీ భగవంతుని యొక్క ప్లాన్ ఏంటండి చూపించాడు భగవంతుడు. ఏం జరగబోతుంది, జరగబోయేది కూడా చూపిస్తూ ఉన్నాను. భగవంతుడు ప్లాన్ చూపించేస్తాడు. ఇప్పుడు మనం ఏం చేయాలి? మన కర్తవ్యం ఏంటి? మన ప్లాన్స్ అన్నిటినీ కూడా భగవంతుని ప్లాన్ తో అనుసంధానంగా వెళితే ఎటువంటి డిసప్పాయింట్మెంట్, అసంతృప్తి మనకి కలగదు అనమాట. అరే నేను ఇలా అనుకున్నానే, ఇలా జరిగిపోయింది అన్న అసంతృప్తి మనకి జరగదు. మనం భగవంతుడు ఇలా వెళుతుంటే మనం ఇలా వెళుతూ ఉన్నాం అనుకోండి, డెఫినెట్ గా అది కొలాప్స్ అయిపోతుంది.
సఫలం అవదది. భగవంతుని చింతయే, భగవంతుని చిత్తానుసారమే ఏ బ్లేడ్ ఆఫ్ గ్రాస్, చిన్న గడ్డి పుచ్చు కూడా కదలడానికి భగవంతుని యొక్క సంకల్పం అనుసారమే జరుగుతుంది. మన సంకల్పానుసారం ఏది జరగదు. మనం అనుకుంటాం నేను చేయడం వల్లనే అదంతా జరిగింది అని. ఇంకా ముందు ముందు చాప్టర్స్ లో ఏ విధంగా అవి జరుగుతాయి అనేది కూడా మనం నేర్చుకుంటాం. అది వేరే సబ్జెక్ట్ అండి. మన సంకల్పానుసారం ఏది జరగదండి. కానీ మన ప్లాన్స్ అన్ని కూడా భగవంతుని సంకల్పానుసారం. భగవంతుని యొక్క ప్లాన్ ఏంటి? అర్జున, నువ్వు నేర్చుకో, నేనేమనుకుంటున్నానో దానికి అనుగుణంగా నువ్వు నడుచుకో అంటూ ఉన్నాడు అనమాట. నెక్స్ట్ శ్లోకంలో వస్తుంది. ఎన్నో ప్లాన్స్ చేసుకుంటా అవన్నీ కూడా జరగమనమాట అండి. నెక్స్ట్ శ్లోకం. సో నేను ఇంగ్లీష్ లో చదువుతాను, తెలుగు చెప్పండి. తస్మాత్ త్వం ఉత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతాత్ పూర్వం ఏవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. నిమిత్త మాత్రం భవ సవ్యసాచిన్ ఇక్కడ చెప్తున్నాడు భగవంతుడు. ఇప్పుడు విషయానికి వస్తూ ఉన్నాడు. అందుకే లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని గడించు, నీ శత్రువులను జయించి సమృద్ధవంతమైన రాజ్యమును అనుభవించు. నా ఏర్పాటు చేవారు ఇదివరకే మరణించారు. ఓ సవ్యసాచి, యుద్ధంలో నీవు కేవలం నిమిత్తము కావలను, ఒక సాధనముగా ఉండాలి నువ్వు అర్జున అంటున్నాడు. ఏమంటున్నాడు? అందుకే లేచి యుద్ధ సన్నద్ధుడువై కీర్తిని గడించు. ఏ విధంగా? నేను ఆల్రెడీ వాళ్ళందరినీ చంపేశాను, వాళ్ళ మృత్యు అంతా కూడా నిశ్చయం. నువ్వు చూస్తూ ఉన్నావు. భీష్మదేవుడు, ద్రోణాచార్యుడు, దుర్యోధనుడు, ఈ 100 మంది కౌరవులు, వీళ్ళందరూ కూడా నోట్లోకి వెళ్ళిపోతూ ఉన్నారట. చూడండి, అక్కడ నోట్లోకి వెళుతూ ఉన్నారు. చూడండి, అందరినీ చూస్తూ ఉన్నాడు అర్జునుడు. అందరినీ ఎప్పుడూ నేను అది డెస్టిన్డ్ ప్లాన్. నువ్వు చేయకపోయినా కూడా అది జరుగుతుంది. అది భగవంతుడి సంకల్పం కనుక నువ్వు చేయకపోయినా కూడా అది జరుగుతుంది. కాకపోతే నువ్వు నా భక్తుడు కాబట్టి ఆ కీర్తిని నేను నీకు ఇవ్వాలనుకుంటున్నాను. ఓ కృష్ణుడు ఈ విధంగా ధర్మాన్ని స్థాపించాడు అనే కన్నా నా భక్తుడు ఈ ధర్మాన్ని స్థాపించాడు అనడమే నాకు అత్యంత ముఖ్యము, అత్యంత ఆనందదాయకము అంటున్నాడు. కీర్తిని గడించు, నువ్వు చేయి, నా సంకల్పాన్ని నువ్వు నెరవేర్చు అంటూ ఉన్నాడు అనమాట. భగవంతుడు ఎటువంటి వైరాగ్యము అనే విభూతి ఉంది కదండి భగవంతుడికి. నిన్న మనం చెప్పుకున్నాం షడైశ్వర్యాలలో. నిన్న నేను 2 మిస్ చేసినట్టుగా ఉన్నాను. జ్ఞానము, వైరాగ్యము, సౌందర్యము, బలము, ఐశ్వర్యము, కీర్తి. ఇవి 6 షడైశ్వర్యములు అన్నాడు భగవంతుడు. ఒకే కాలంలో సంపూర్ణంగా 6టిని కలిగి ఉంటాడు. సో వైరాగ్యం అంటే ఇంత పెద్ద భారీ ఎత్తున ఇంత పెద్ద ధర్మ కార్యాన్ని చేస్తూ కూడా భగవంతుడు ఆ కీర్తిని తను సంపాదించుకోవాలనుకోవటంలా తన భక్తుడు ఎంతో అల్పుడైన ఒక జీవాత్మకి భగవంతుడు ఇవ్వాలని కోరుకుంటూ ఉన్నాడు. నువ్వు నా సాధనంగా, నా చేతిలో ఒక ఇన్స్ట్రుమెంట్ గా నువ్వు గడించు, కీర్తిని నువ్వు సంపాదించు. సో లేచి దాన్ని చేయి అని చెప్తూ ఉన్నాడు. ఇక్కడ ఇంకొక విషయం మనం అర్థం చేసుకోవాలి. ఇప్పుడు ఇక్కడ అర్జునుని లేచి యుద్ధం చేయమన్నారు కాబట్టి ఇది వరకు నుంచి మనం ఫస్ట్ నుంచి చాలా మంది ప్రశ్న వేస్తూ ఉన్నారనమాట. ఇప్పుడు మనం కూడా యుద్ధం చేయాలా, యుద్ధం చేయడం పాపకర్మ అయితే భగవంతుడు చేయమన్నాడు కాబట్టి అది పుణ్యకరం అయిపోయిందా? ఈ విధంగా ఎన్నో డిఫరెంట్ వెరైటీస్ ఆఫ్ క్వశ్చన్స్ వచ్చినాయి. అది కొంచెం మేము క్లారిటీ ఇవ్వలేదేమో అని నాకు అనిపించింది అనమాట. ఇక్కడ మనం కొంచెం నేర్చుకున్నాం. కృష్ణుడు అర్జునుడికే ఎందుకు యుద్ధం చేయమన్నాడంటే, అర్జునుడు ఒక క్షత్రియుడు యొక్క విద్యుక్త ధర్మంగా నడుచుకొని ధర్మంగా ప్రజలను కాపాడటం, దుష్కృతుల నుంచి ప్రజలను కాపాడడం, యుద్ధం చేయాలి ఆయన. ఏమండి, బ్రాహ్మణుల్లాగా ఆయన శాస్త్రాలను చదవడానికి కుదరదు. లేదా వైశ్యుల్లాగా వెళ్ళి గోరక్షణ తర్వాత ఈ ఫార్మింగ్ చేయడానికి కుదరదు. సో ఆయన యుద్ధం చేయమన్నాడు. అదే ఆ ప్లేస్ లో మనం ఎవరైనా ఉంటే నీ విద్యుక్త ధర్మాన్ని చేయిపో అని ఉంటాడు అనమాట. అంతేగాని యుద్ధం చేయని అందరినీ అనటం లేదు. మనం అర్థం చేసుకోవాల్సింది కాంటెక్స్ట్. ఏ కాంటెక్స్ట్ లో భగవంతుడు చెప్తున్నాడు క్షత్రియుడిని యుద్ధం చేయమంటున్నాడు అంటే మన ధర్మాలని మనము
వ్యవహరించమని చెప్తున్నాడు, కానీ అందరినీ యుద్ధం చేసేమని భగవంతుడు చెప్పడం లేదు. దయచేసి ఇది మీరు చాలా కొంచెం క్షుణ్ణంగా అర్థం చేసుకోవాలి. దీనికి ఒక కథ చెప్తానండి. ఒక కోతి ఉందట. అది చెట్టు మీద ఆడుకుంటూ ఉంటే కింద ప్రవహించే నదిలో పడిపోయింది. ఆడుకోవడంలో అది గెంతుతూ కింద పడిపోయింది. కింద పడిపోయినప్పుడు మీలాంటి ఒక మంచి మనిషి ఎవరో వచ్చి ఆ కోతిని దాంట్లోంచి ఎగరే కొట్టుకుపోతుందే అని చెప్పి తీసి దాన్ని ఒడ్డున వేశాడు. ఒడ్డున వేస్తే అది చాలా భయపడిపోయి ఉందేమో. ఆ మనిషి దాన్ని కాపాడగానే దానికి చాలా దాన్ని అప్రిషియేట్ చేసింది, అభినందించి చాలా థ్యాంక్స్ అని చెప్పి ఆ ఒడ్డునే కూర్చుని ఉందంట. కూర్చొని ఏం చేస్తూ ఉందంటే, ఈ విధంగా ఈ మనిషి నన్ను కాపాడాడే, ఈ మనిషి నన్ను కాపాడకపోతే నేనేమైపోయి ఉండేదాన్ని, నేను చనిపోయి ఉండేదాన్ని. సో నేను కూడా ఈ విధంగా అందరికీ నేను సహాయం చేయాలి అని ఆ ఒడ్డును కూర్చుని ఉందట. ఆ ఒడ్డును కూర్చున్నప్పుడు దానికి ఒక చేప పిల్ల అలా కొట్టుకుంటా పోతూ కనిపించిందంట. అరే చేప పిల్ల కొట్టుకుంటూ పోతుందని దాన్ని తీసి బయటేసిందంట. మళ్ళీ ఇంకో చేప పిల్ల కనిపిస్తుంది, దాన్ని కూడా తీసి బయట వేసిందట. అలా కొట్టుకుని పోయే చేప పిల్లలన్నింటినీ కూడా బయట వేస్తూ ఉందట. ఆ విధంగా ఉందన్నమాట మనం చేసుకునే అర్థం. కాంటెక్స్ట్ అర్థం చేసుకోవాలి కదండి. చేప పిల్లకి అందులో ఉండటమే దానికి జీవితం. దాన్ని బయట పడేస్తే ఏమవుతుందో చనిపోతుంది. రక్షించడం అనేది అక్కడ మనం నేర్చుకోవాల్సిన ధర్మం. అదేం చేస్తుంది, నీటిలోంచి తీయడం అనేది ఒక ప్రిన్సిపల్ గా తీసుకున్నాం అన్నమాట. నీటిలోంచి తీయడం కాదండి, ఇబ్బందిలో ఉన్నవాడిని రక్షించాలనేది అక్కడ నేర్చుకోవాల్సిన జ్ఞానం. అయితే అదేం చేసింది, నీటిలోంచి తీయడమే ధర్మము అని అర్థం చేసుకుంటూ ఉన్నాను. ఆ విధంగా యుద్ధం చేయడమే ధర్మం అని అనటం లేదు. క్షత్రియుడుగా అతను చేయాల్సిన అక్కడ కార్యక్రమం యుద్ధం. ఎందుకంటే ఈ దుర్యోధనుడు, దుశ్శాసనుడు, ఇంకా జయద్రథుడు, ఇంకా ఎంతో వేల మంది దుష్కృతులైన రాజులు భూమిని పరిపాలిస్తూ ప్రజలను హింసిస్తూ ఉన్నారు. భూమి భారమైపోయి ఉన్నది. అందుకని దాని నుంచి విడదీయడం కోసం, దాని నుంచి విముక్తి చేయడం కోసం భగవంతుడు ఏం చేశాడు, అందరినీ ఒకే చోట సమూహపరిచి ఒకేసారి నాశనం చేశాడు. వాళ్ళందరినీ కూడా ఒకేసారి హతమార్చాడు. ఎన్నో మంది డీమన్స్ ని కంసుడు పంపించాడు, వాళ్ళందరినీ కూడా హతమార్చాడు. ఇలా ఎంత మందిని నేను హతమారుస్తూ ఉంటాను, రోజుకు ఒక్కడనే పంపిస్తున్నాడే కంసుడు. గోకులంలో రోజుకొక రాక్షసుడు వస్తూ ఉండేవాడు, బృందావనంలో రోజుకు ఒక్కడే వస్తున్నాడే. ఈ విధంగా కాదు అని చెప్పి మధురకు వెళ్ళి అక్కడే కంసుడిని హతమార్చేసి ఆ తర్వాత ద్వారకా నగరం ఏర్పరచుకున్న తర్వాత మొత్తం భూమండలం పైన ఉన్న వాళ్ళందరినీ కూడా ఒకే చోట సమూహపరిచి ఒకేసారి నాశనం చేశాడు, ధర్మాన్ని స్థాపించాడు అండి. సో మనం ధర్మాన్ని, భగవంతుడు చెప్పే కాంటెక్స్ట్ ని అర్థం చేసుకోవాలి. ఏ విషయంగా చెప్తున్నాడు ధర్మాన్ని పాటించమని, అంతేగాని అందరినీ యుద్ధం చేయమంటున్నాడు అనడం కాదు. అదే సమయంలో అర్జునుడు చేసే యుద్ధము ధర్మయుతమైనది. ఇతనే కాదండి, ఎవరైనా క్షత్రియుడి యొక్క ధర్మము, అర్జునుడే కాదు, ఏ క్షత్రియుడి యొక్క ధర్మమైనా యుద్ధం చేయడం అది పాపకార్యం కాదు. యుద్ధం చేయడం అనేది పాపకార్యం కాదు క్షత్రియుడికి. అది ఆ కాలంలో. ఇప్పుడు అందరము కలో సూత్ర సంభవ, ఇప్పుడు అందరం సూత్రులం, క్షత్రియులం ఎవ్వరము లేము, మనకి చంపే అధికారము లేదు, హత్య చేసే అధికారం అంతకన్నా లేదు. ఇది కొంచెం క్లారిటీగా మీరు అర్థం చేసుకోవాలి. మనం చెప్తూ ఉన్నాం కానీ మీరు తప్పుగా దాన్ని అర్థం చేసుకుంటే మా సేవ అంతా కూడా వ్యర్థమైపోతుంది. అండి క్లియర్ అని అనుకుంటున్నాను. క్షత్రియుడిగా అతని ధర్మము యుద్ధం చేయడం కాబట్టి అది ధర్మమే. అది భగవంతుడు సంకల్పించాడు కాబట్టి నువ్వు నీ విద్యుక్త ధర్మాన్ని పాటించు అంటున్నాడు. ఒకవేళ నువ్వు చనిపోతే స్వర్గలోకానికి వెళ్తావు అంటున్నాడు. నా కోసం చేయకపోయినా నువ్వు యుద్ధం చేసి ఉంటే నువ్వు స్వర్గలోకానికి వెళ్తావు, నీకు ఎటువంటి ఏ విధంగా అయినా నీకు లాభమే అంటున్నాడు కదండి. మనం ముందు చాప్టర్స్ లో చూసాం, కనుక చాప్టర్స్ లో నరకలోకానికి వెళ్తావు అని అనలేదు కదండి. ఎందుకు, అది విద్యుక్త ధర్మ కాబట్టి. ఇది క్లియర్ అని అనుకుంటున్నానండి. ఇంకెవరికైనా ప్రశ్న ఉంటే మళ్ళీ చూద్దాం. సో లేచి యుద్ధ సన్నద్ధుడివై కీర్తిని గడించు. ఇప్పుడు మనం ఏం చేయాలండి, లేచి జపం చేయాలి, జప బీడ్స్ ని కొనుక్కోవాలి చక్కగా నిత్యం. అది మన విద్యుక్త ధర్మ. ఇప్పుడు లేచి మనం ఏం చేయాలి, సన్నద్ధుడివై కీర్తిని గడించు. చక్కగా మనం జపం చేస్తూ ఆ కీర్తిని గడించాలి. భగవద్ధామం వెళ్ళిన కీర్తిని మనం గడించాలి. అక్కడ భగవద్ రాజ్యంలో మన ఆనందాన్ని, సమృద్ధమైన ఆనందాన్ని మనం అనుభవించాలి. ఇది చెప్తున్నాడు అన్నమాట.
అది మనం కాంటెక్స్ట్ లో పెట్టుకోవాలి. అంతేగాని కోతి అర్థం చేసుకున్నట్టుగా మనం చేప పిల్లని బయట వేసినట్టుగా యుద్ధంలో మనం అందరినీ ఆ ఉండమని చెప్పడం లేదనమాట అండి. సో ఈ విధంగా ఒక ఒక అడుక్కు తినేవాడి దగ్గర నుంచి అమెరికా ప్రెసిడెంట్ వరకు కూడా ఎవ్వరూ కూడా జన్మ మృత్యు జర వ్యాధుల నుంచి తప్పించుకోలేరు. మనం రీసెంట్ గా చూసాం ఆస్ట్రేలియా ఇక్కడ ఒక ప్రెసిడెంట్ కూడా మనకి కోవిడ్ వచ్చింది ఒక మినిస్టర్ కి కదండి. సో ఈ విధంగా ఎవ్వరూ కూడా వ్యాధుల నుంచి జన్మ మృత్యు ఎంత బలవంతుడైనా సరే ఈ నాలుగుటి నుంచి తప్పించుకునే ఇది లేదు. సో మన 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 దగ్గర ఉన్న వాటన్నిటిని మనం చూసి అహంకారం పొందుతూ ఉంటాం. మనకి ఇంత జ్ఞానం వచ్చు, నేను ఇంజనీరింగ్ సైన్స్ చదివాను, సైంటిస్ట్ నేను, ఇంకొకటి ఎంతో అహంకారంతో ఉంటూ ఉంటాం. నాకు ఇంత జ్ఞానం తెలుసు, నేను ఇన్ని శాస్త్రాలు చదివాను, నాకు వివిధ రకాల నేను అందంగా ఉన్నానని గాని, నేను ఇంత బలవంతుడినని గాని, ఎన్నో రకాలైన మనకి అహంకారాలు ఉంటూ ఉంటాయి. అవన్నీ కూడా సున్నాలు. ఎన్ని సున్నాలు పక్కన ఎన్ని సున్నాలు పెట్టినా కూడా దానికి ఎటువంటి విలువ లేదు. కానీ దాని ముందు ఒకటి పెట్టామనుకోండి, దాని ముందు మనం కృష్ణుని చేర్చుకున్నాం అనుకోండి, ఈ విభూతులన్నీ మనం సంపాదించుకున్న ఈ జ్ఞానము ఇవన్నీ కూడా పరిపూర్ణంగా అవి మనకి ఎంత విలువ ఇవ్వాలో అంత మనకి సమృద్ధంగా మనకి సహాయపడతాయి. భగవంతుడు నేర్చుకోవాలి. భగవంతుడు లేకుండా ఇవి ఎన్నున్నా కూడా అవన్నీ కూడా పూర్తిగా నిండు సున్నాలన్నమాట అండి. నెక్స్ట్ శ్లోక పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుగరీయాన్. 1 second అండి. 43 పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్తి అభ్యధిక కూటోన్యో లోకత్రయే అపి అప్రతిమా ప్రభావ. ఈ సమస్త లోకానికి చరాచరాలకు నీవే తండ్రివి, నీవే పరమ పూజ్యుడవు, పరమ గురువుడవు, నీతో సమానమైన వాడు గాని ఏకమైన వాడు గాని లేడు. అయితే ఒక అపరిమిత శక్తి సంపన్నుడా, నీకంటే గొప్పవాడు ఈ ముల్లోకాలలో ఎవడుంటాడు అంటున్నాడు భగవంతుడిని. చివరికి అర్జునుడు ఇదంతా కూడా వీక్షించిన తర్వాత కాలంగా ఈ విశ్వరూపంగా భగవంతుణ్ణి చూసిన తర్వాత చతుర్భుజ రూపాలలో కూడా దర్శించిన తర్వాత ఇప్పుడు విబాహు రూపంలో భగవంతుడు వచ్చాడనమాట తిరిగి. అండి విశ్వరూపంలో చూశాడు, చతుర్భుజ రూపంలో చూశాడు, ఇప్పుడు తిరిగి మళ్ళీ ద్విబాహు రూపంలోకి భగవంతుడు వచ్చేసాడు. అర్జునుడే అడుగుతాడు, నేను ఇవన్నీ కూడా చూసినా నాకు సంతృప్తి కలగటం లేదు కృష్ణ, నువ్వు ఆ ద్విబాహు రూపు శ్యామ సుందర రూపంలోనే నాకు దర్శనాన్ని ఇవ్వు అంటున్నాడు అనమాట. ఈ సమస్త లోకానికి చరాలకు నీవే తండ్రివి. ఇక్కడ అహం బీజ ప్రదాపిత, భగవంతుడు మనందరికి కూడా బీజమునిచ్చిన తండ్రి అనే ధర్మాన్ని ఇక్కడ స్థాపిస్తున్నాడు అర్జునుడు. అచరాలకు నీవే తండ్రివి. చతుర్భుజ రూపంలో ఈ మాట అనలేదు, ద్విబాహుకు వచ్చిన తర్వాతే అర్జునుడు పలికాడనమాట. నీవే పరమ పూజ్యుడవు, నీకన్నా పైన ఎవరూ లేరు, నీతో సమానమైన వారు లేరు, నీ పైన కూడా ఎవరూ లేరు అంటున్నాడు. అంటే ఇక్కడ స్థాపిస్తూ ఉన్నాడు అర్జునుడు. చూసాడు కదండి విశ్వరూపాన్ని అంతటిని, ఇక్కడ స్థాపిస్తూ ఉన్నాడు అనమాట. ఆయన చూసిన దాన్ని రికార్డ్ చేస్తూ ఉన్నాడు. నీకంటే గొప్పవాడు ఈ ముల్లోకాలలో ఎవడుంటాడు? అయితే ఓ అపరిమిత శక్తి సంపన్నుడా, సమానమైన వాడు గాని ఏకమైన వాడు గాని నీకన్నా పరమమైన వాడు గాని ఎవరు లేరు అంటూ ఉన్నాడు. మనిషి రూపంలో భగవంతుడిని చూసేసరికి మనందరికి కూడా కొద్దిపాటి ఈర్ష్య కలుగుతుంది. మనలాగే ఉన్నాడు కదా, ఏదో చిన్న చిన్న లీలలు చేశాడు అంతే కదా అని అనిపిస్తూ ఉంటుంది. మనం ఇప్పుడు మానవ శరీరంలో ఉన్నాము, నెక్స్ట్ గాడ్ గా మనం అనుకున్నా, మనం ఊహించుకున్నా నెక్స్ట్ డాగ్ గా అయిపోయే ఛాన్స్ ఉంది మనకి. కుక్క శరీరం వచ్చే ఛాన్స్ ఉందండి. నెక్స్ట్ జీవితంలో మనం ఏమవుతామో మనకే తెలియదు. మరి భగవంతుడి శరీరం అలాంటిది కాదు కదండి. నిత్య నూతనము, నిత్య యవ్వనము, శ్యామ సుందర రూపము, అచింత్యమైన రూపము, అనంతమైన రూపము, శాశ్వతమైన సచ్చిదానంద రూపము. మనం ఎలా పోల్చుకుంటామండి భగవంతుడితోటి? భగవంతుడు శాశ్వతమైన వాడు. ఆయన రూపంగా మనందరినీ సృష్టించాడు కాబట్టి మనం మనుషులుగా ఈ విధంగా ఉన్నాము. ఆయన బిడ్డలుగా, ఆయన ప్రతిరూపాలుగా మనం ఇటువంటి శరీరాలలో ఉన్నాము. అంతే కదండి. మన పిల్లలు మనకులాగే ఉంటారు కానీ పక్కింటి వాళ్ళలాగా ఉండరు కదండి. ఆ విధంగానే భగవంతుని వల్లే మనం కూడా
వివాహులతో ఉన్నాము. అంతేగాని మనం రివర్స్ లో నాలాగా కృష్ణుడు ఉన్నాడు అని అనుకుంటూ ఉంటాం. అది మన భ్రాంతి, అది మన ఫూలిష్నెస్, మూఢత్వం. ఇక్కడ మనం అర్థం చేసుకోవాలి, ఈస్ నాట్ సేమ్ మనకు లాంటి దేహాన్ని పొంది లేడనమాట. భగవంతుని యొక్క సచ్చిదానంద శరీరము, సౌమ్యమైన శరీరము, పరిపూర్ణమైనది. ఆయన ఇంద్రియాలన్నీ కూడా పరిపూర్ణమైనవి. అంగాని యస్య సకలేంద్రియ వృత్తిమంతి పశ్యాంతి పాంతి కలయంతి చిరం జగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందమాది పురుషం తమహం భజామి. భగవంతుని అంగాలన్నీ కూడా సకల కార్యకలాపాలు చేయగలుగుతాయంట. భగవంతుడు కళ్ళతో మనం పెట్టే ప్రసాదాన్ని, నైవేద్యాన్ని తింటాడట. మనం కళ్ళతో తినగలమండి? నోటితో తింటేనే మనకి ఆస్వాదించగలుగుతాము. కళ్ళతో వినగలడు, కళ్ళతో తినగలడు, కంటి చూపుతో భగవంతుడు ఈ సృష్టి కార్యాన్ని చేయగలడు. చెప్తూ ఉన్నారు, శాస్త్రం చెప్తూ ఉంది, భగవంతుడు ఆ కంటి ప్రసరణ, కంటి చూపు ప్రసరణ వలన ఈ సృష్టి మొదలవుతుందన్నమాట. గర్భం దాలుస్తుందట భౌతిక భువన భాండంలో. జీవులందరినీ గర్భంగా దాలుస్తుందట సృష్టి, భగవంతుని యొక్క వీక్షణ ద్వారా. సో భగవంతుని కంటితోనే ఇన్ని పనులు చేయగలడు. ఆయన చెవితో మొత్తం అన్ని పనులు చెవితో చూడగలడు, తినగలడు, ఏమైనా చేయగలడు. అన్ని అంగాలు సర్వ కార్యకలాపాలు చేస్తూ ఉంటాయి. మనం చేయగలమా అండి ఆ విధంగా? భగవంతుడు మధురకు వచ్చినప్పుడు కువలయ పీడము, వాళ్ళు చాలా మంది దుష్కృతులు ఎదురవుతారు. భగవంతుడు మధురకు వచ్చినప్పుడు ఎన్నో ఆటంకాలను ఏర్పరుస్తాడు కంసుడు. నాకు రాకముందే కంసుడి యొక్క ప్రాంగణంకి రాకముందే ఎంతో మందిని పంపిస్తాడు అనమాట, ఇంతలోపే వధించేయమని, ఏదో విధంగా వధించమని. భగవంతుడు చేత్తో నరికాడట తల, చెయ్య ఖడ్గమైపోయింది అక్కడ. భాగవతం 10వ స్కందంలో మనం చదవచ్చు. ఎంతున్నారు, చిన్న చిన్న పాపలుగా ఉన్నారు కృష్ణ బలరాములు ఇద్దరు కూడా. చూస్తే కోమలంగా ఉన్నారు. ఆ చేత్తో ఇలా అంటే అది తల విరిగి కింద పడిపోయిందట దుష్కృతుడికి. సో అన్ని అంగాలు కూడా పరిపూర్ణమైనవి. మనకి కళ్ళు ఉన్నాయి కానీ కనీసం సరిగా చూడను కూడా లేము. సముద్రము ఆకాశము కలిసిపోయినట్టు చూస్తాము. దూరంగా ఉన్న కొండలు తెల్లగా ఉన్నాయని, లేకపోతే ఆకాశాన్ని అంటుతున్నాయని అనుకుంటాము. ఎన్నో రకాలైన మనకి అపరిపూర్ణతలు మనలో ఉన్నాయి. మనము భగవంతుడు ఎలా సమానం అండి? భగవంతుని అంగాలన్నీ కూడా, అంగస్య సకలాని, అన్ని కూడా సకలేంద్రియ వృత్తి మంతి, అన్ని కార్యకలాపాలు చేయగలుగుతాయట భగవంతుని యొక్క అంగాలన్నీ కూడా. సో భగవంతుడు పరిపూర్ణమైన చంద్రుడి వంటి వాడనమాట. మరి ఎన్నో చంద్రుళ్ళు మనం చూస్తాం, డిఫరెంట్ షేప్స్ లో చూస్తా ఉంటాం. అవన్నీ కూడా ఒకటే చంద్రుడా, డిఫరెంట్ చంద్రుళ్ళ? ఒకరోజు తొలి ఇది వచ్చినప్పుడు మనకి సన్నగా ఉంటాడు చంద్రుడు, ఆ తర్వాత పెరుగుతూ పోతాడు. మరి అవన్నీ కూడా ఒక్కసారిగా మనం ఒక బొమ్మగా పెట్టుకొని చూసాం అనుకోండి, అవన్నీ డిఫరెంట్ చంద్రుల్లాగా కనిపిస్తాయి మనకి, కానీ అవన్నీ కూడా ఒకటే చంద్రుడు కదండి. అలా భగవంతుడు వివిధ అవతారాల్లో కిందకు వచ్చినప్పుడు కొన్ని అవతారాల్లో కొన్ని శక్తులతో కిందకు వస్తాడు, కొన్ని అవతారాల్లో ఎక్కువ శక్తులతో కిందకు వస్తాడు. ఏమండి? కానీ పూర్ణ శక్తులతో వచ్చేది ద్విబాహువులతో ఉన్నప్పుడు పూర్ణ చంద్రుడి లాగే పూర్ణ పురుషోత్తముడు కిందకు వస్తాడు అన్నమాట. మనం ఈ విధంగా అర్థం చేసుకోవాలి. సో 51వ శ్లోకం. అర్జున ఉవాచ దిష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గతః. అర్జునుడు శ్రీకృష్ణుడును అతని మూల రూపమును చూసినప్పుడు ఈ విధంగా పలికెను. ఓ జనార్దన, మూల రూపమున అంటే ఆది రూపమున, ఆధారమైన, అన్నిటికీ ఆధారమైన రూపమున, ఓ జనార్దన, అత్యంత సుందరమైన ఈ మానవుని వంటి రూపమును చూసి ఇప్పుడు నా మనసు శాంతించింది, నేను నా సహజ స్వభావమును తిరిగి పొందాను అంటూ ఉన్నాడు అన్నమాట. సో సౌమ్యమైన ఆ దర్శనాన్ని చేసుకొని మళ్ళీ తిరిగి కృష్ణుడు ఆ సహజ స్వభావానికి తిరిగి వచ్చాడు అనమాట. అప్పుడు దాకా భీతిల్లిపోయాడు, చాలా భయపడిపోయాడు అర్జునుడు. నేను చూడలేకపోతున్నాను కృష్ణ, తిరిగి నువ్వు ఆ శ్యామ సుందరి, మంగళకారుడైన శ్యామసుందర రూపాన్ని నాకు తిరిగి దర్శనం ఇప్పించు అని కోరగా మళ్ళీ భగవంతుడు చతుర్భుజ రూపం నుంచి
ద్విబాహు రూపంలోకి భగవంతుడు చూపిస్తాడనమాట, దర్శనం చేస్తాడనమాట. నెక్స్ట్ ప్రభు. సో 55. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యసమాం ఏతి పాండవ. ఓ అర్జున, కామ్య కర్మలు మానసిక కల్పనమనే కల్మశాల నుండి విముక్తుడై నా విశుద్ధ భక్తియుక్త సేవలో నెలకొనేవాడే, నా కొరకే కర్మ చేసేవాడు, నన్నే తన జీవితపు చరమ లక్ష్యంగా చేసుకునేవాడు, ప్రతి జీవుని ఎడ మైత్రితో ఉండేవాడు నిశ్చయముగా నన్ను చేరుకుంటాడు. మళ్ళీ మళ్ళీ కూడా మనకి భగవంతుడు చెప్తున్నాడు జీవదయ. ప్రతి జీవితోనూ మనం మైత్రితో ఉండాలి. ఎవరిని మనం హింసించరాదు. మళ్ళీ మళ్ళీ చెప్తూ ఉన్నాడు. ఇక్కడ చెప్పని అవసరం లేదు, భగవంతుని యొక్క విభూతుల్ని చూపిస్తూ ఉన్నాడు. మళ్ళీ కూడా ఈ మైత్రిని ఎందుకు చెప్తూ ఉన్నాడు? ఇది చాలా ముఖ్యమైన అంశ. ఆధ్యాత్మిక జీవితాన్ని కోరుకునే ప్రతి ఒక్కరూ కూడా ఈ అహింసను చాలా దృఢంగా తీవ్రంగా అర్థం చేసుకోవాలి, దాన్ని పాటించాలి. జీవుని ఎడ మైత్రితో ఉండాలి. ప్రభుపాదుల వారి భక్తులలో శిష్యులలో ఒక ఆయన, ఒక ఫారినర్ అనమాట అండి. ఆయన పోర్చుగీస్ వాళ్ళ యుద్ధ సైనికుల్లో ఒకరు అనుకుంటండి. పాశ్చాత్య దేశాలలో ఒక యుద్ధ సైనికుల్లో ఆయన కూడా ఒక జనరల్ మేజర్ అన్నమాట. అయితే ఆ యుద్ధంలో ఎంతో మందిని ఆయన హతమార్చాడట, భక్తుడు కాకముందు. ఏమండి, అయితే అప్పుడు ఎంతో మందిని హతమార్చిన తర్వాత ఎవరో అక్కడ యుద్ధంలో ఒక సైనికుడు భగవద్గీతను ప్రభుపాదుల వారు టీకా చేసిన భగవద్గీత యథాతథాన్ని యాజ్ ఇట్ ఈస్ ఇచ్చారట. ఆ పుస్తకాన్ని, ఆ గ్రంథాన్ని చదివిన తర్వాత ఆయన మారిపోయి టోటల్ గా అది వదిలేశారట. ఈ చంపడానికి చేతులు రాక ఆయన వదిలేసిన తర్వాత ఆ ధామం, పుణ్యక్షేత్రంలో ఉంటారు కదండి, మాయాపూర్, వృందావన్, ఈ విధమైన ధామంకి ఆయన వచ్చాడట. ఒకసారి వచ్చినప్పుడు ఆయన ఒక రూమ్ లో ఉంటగా ఆయనతో పాటు ఆయన స్నేహితుడు కూడా ఉన్నప్పుడు ఆయన లిక్విడేటర్ ఉంటది కదా, మన దోమల్ని చంపే ఆ లిక్విడేటర్ ఉంటుంది కదా, అది పెట్టబోయాడట ఆయన స్నేహితుడు. పెడితే అది కూడా పెట్టడానికి ఆయనకి నచ్చిందట. దోమల్ని చంపడానికి కూడా ఆయనకి మనస్కరించటం లేదు. ఆ విధమైన మన మనస్థితి మారుతుంది. శ్రద్ధను పెంచుకోవాలి. అదేదో మనం కృత్రిమంగా నేను ఇది మానేస్తాను అది మానేస్తాను అని కాకుండా మనం హయ్యర్ టేస్ట్ పదం దృష్ట్యా నివర్తతే, ఒక పరమమైన మనకు రుచి కలిగిందనుకోండి మన ఇంద్రియాలకి, లోవర్ టేస్ట్ అన్ని కూడా దిగువ స్థాయిలో ఉన్నాయి రుచులన్నీ కూడా మన నుంచి వీడిపోతాయి. ఆ లిక్విడేటర్ పెట్టడానికి కూడా ఆయనకి మనస్కరించలేదు. సారీ ప్రభు, ఏమనుకోకండి, మనం లిక్విడేటర్ వాడద్దు, మనం నెట్స్ వేసుకొని పడుకుందామని చెప్పి నెట్ ని ఉపయోగించి, దోమ తెరలను ఉపయోగించి ఆ రోజంతా నిద్రించారట. ఇది ఎంతో ఉన్నతమైన ఇదే కదండి కావాలి. మన జీవన శైలి మారాలి, మన మానసిక స్థితి మారాలి. చదివాము వెళ్ళిపోయామని కాకుండా మన మానసిక స్థితిలో మార్పు రావాలి. అది భగవంతుడు కోరుకుంటూ ఉన్నాడు. సో మనం అందరం కూడా ఈ విధంగా భగవంతుని యొక్క ఈ గీతను మన జీవితాలలో అభ్యసించడానికి ప్రయత్నించాలి. భగవంతుడు ఏం చెప్తున్నాడు? వాళ్ళు నన్ను చేరుకుంటారు. హీ సర్టైన్లీ కమ్స్ టు మీ. ముందు శ్లోకంలో ఏం చెప్తున్నాడు? అతడు నా వద్దకు వస్తాడు, నేను తీసుకువెళ్తాను అంటూ ఉన్నాడు అనమాట. సో నెక్స్ట్ లెటర్. సో గీతా పాఠం నేర్చుకుందాం. సో ఈరోజు గీతా పాఠం 11వ అధ్యాయం. సమస్త జీవుల ఎడ కరుణతోను మైత్రితోను వ్యవహరిస్తూ, కరుణతో ఉండాలి, మైత్రితో ఉండాలి. మనకన్నా చిన్నవాళ్ళు అనుకోండి, చిన్నవాళ్ళు అంటే వయసు కాదు, ఆధ్యాత్మిక జీవితంలో ఇంకా ప్రారంభించిన వాళ్ళు, ఆధ్యాత్మిక జీవితం మీద శ్రద్ధ లేని వాళ్ళు మనకి కనపడినప్పుడు వాళ్ళ మీద మనం కరుణతో ఉండాలి. అదే మనతో పాటు ఆధ్యాత్మిక జీవితంలో ముందుకు వెళ్ళాలనుకున్న వాళ్ళతో మైత్రితో ఉండాలి, సాంగత్యాన్ని తీసుకోవాలి, ఫ్రెండ్షిప్ చేయాలి. అలాంటి వాళ్ళతో కలిసి గ్రంథాన్ని పఠనం చేయడం, అర్థం చేసుకుంటూ డిస్కస్ చేయడం, చర్చించడం వంటివి చేయాలి. సో సమస్త జీవుల ఎడ కరుణతోనూ మైత్రితోనూ వ్యవహరిస్తూ, భగవంతుని ఆది రూపమైన శ్యామ సుందర దివ్య మంగళ స్వరూపమును ఆరాధిస్తూ భజించినట్లయితే, ఏ విధంగా భజించాలండి? మనందరికీ అతి సులువైన మార్గం ఉంది. హరే కృష్ణ మంత్రాన్ని
జపిస్తూ, భజించడం అంటే జపించడం, భజించినట్లయితే మనం త్వరితగతిలో ఆయన ధామమును చేరుకొనగలము. ఇదే 11వ అధ్యాయంలో మనం నేర్చుకునే పాఠము. అందరం మళ్ళీ ఒకసారి 3 సార్లు చేతులు పైకెత్తి మనసును కేంద్రీకరించి భగవంతుని ప్రార్థిస్తూ మాకు శ్రద్ధను అనుగ్రహించు తండ్రి అంటూ చక్కగా హరే కృష్ణని జపిద్దామండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ధన్యవాదాలు. నాతో పాటు మీరందరూ కూడా ఈరోజు ఈ సేవలో పాల్గొన్నందుకు. మనకి పోలింగ్ క్వశ్చన్స్ వచ్చేసాయి. మీరందరూ కూడా ఆన్సర్ చేస్తూ క్వశ్చన్స్ చూద్దామండి. ఎవరికైనా ప్రశ్నలు ఉంటే అడగచ్చు. హరే కృష్ణ. సౌమ్యశ్రీ గారు అన్మ్యూట్ చేసుకోండి. సౌమ్యశ్రీ గారు. హరే కృష్ణ మాతాజీ. చెప్పండి అమ్మా. హరే కృష్ణ చెప్పండి మాతాజీ. నా యొక్క సందేహం ఏంటంటే కృష్ణ భగవానుడు కానీ విష్ణుమూర్తి కానీ అతను ఏ దేవదేవతలనైనా పూజిస్తే వాళ్ళనే పూజించేటట్టు అనుగ్రహిస్తాను, వాళ్ళ మీద భక్తి పెరిగేటట్టు అనుగ్రహిస్తాను అని చెప్పారు కదా. అవునండి. అయితే ఈ దుర్యోధనుడికి కేరళలో ఉత్తరప్రదేశ్ లో 2 గుళ్ళు ఉన్నాయి. వాళ్ళు అపారమైన భక్తితో అతన్ని పూజిస్తారు మాతాజీ. ఎవరిని? దుర్యోధనుడిని. ఓకే. అంటే ఇప్పుడు వాళ్ళ మీద కూడా అంతే విధంగా అనుగ్రహిస్తారు అలానే అని ఉంటుందా? అండ్ ఇంకొకటి దుర్యోధనుడు ఇప్పుడు కృష్ణుడు వ్యతిరేకంగా ఉన్నాడు, అధర్మాలు చేశాడు అది ఇది అనేసి అతన్ని శిక్షించాడు. అంత అధర్మాలు చేసినా కూడా అతన్ని ఎలా పూజించగలుగుతున్నారు వాళ్ళు? అది వాళ్ళని అడగాలండి. యాక్చువల్లీ మీరు ఏ గుడి గురించి చెప్తున్నారో వాస్తవానికి నాకు తెలియదు. కానీ మీరు అడిగిన ప్రశ్న, ఇప్పుడు దుర్యోధనుణ్ణి ప్రార్థిస్తే భగవద్ధామానికి వెళ్తారా అంటే ఆయన ఏ విధంగా ప్రార్థిస్తున్నారు అనేది ఒక ముఖ్యమైన విషయం. నేనేం చెప్పానంటే, నేను చెప్పేది కాదు, శాస్త్రం ఏం చెప్తుందంటే, భగవంతుడు ఏం చెప్తున్నాడంటే, దేవీ దేవతలను ప్రార్థించినా అది ఏమని ప్రార్థించాలి? భక్తిని భగవత్ శ్రద్ధను మనకు ప్రసాదించమని ప్రార్థించాలి. ఎందుకని అంటే మనకి భగవంతుడి మీద డైరెక్ట్ గా శ్రద్ధ లేదు కాబట్టి, మనం ఏదో ఒక దేవీ దేవతకి మన మనసు ఆకర్షితమై అయిపోయి ఉంది కాబట్టి వెంటనే విడిచిపెట్టలేం. కాబట్టి ఇప్పుడు మన తల్లిదండ్రుల్ని, మన బిడ్డల మీద మన మమకారాన్ని విడిచిపెట్టలేము. శాస్త్రం చెప్తుంది మమకారాన్ని మీరు ఉంచుకోకూడదు, మనం విద్యుక్త ధర్మంగా చెయ్యాలి, భగవంతుని కేంద్రీకం పెట్టుకొని చేయాలి అంటుంది. కానీ మనం మమకారాన్ని విడిచిపెట్టలేం. అభ్యాసం చేస్తాం. ఆ విధంగానే దేవీ దేవతలను ఇప్పుడు దాకా కొలిచాము, మరి వాళ్ళ మీద మనకు ఒక లాంటి ఆకర్షణ ఉంటుంది. అందుకని మనం ఏం చేస్తామంటే, మనం విడిచిపెట్టకుండా వాళ్ళనే కామ్య ఫలాలని కోరుకోకుండా, ఈ ఇంద్రియ భోగాల్ని ఆశించకుండా మనం ఆధ్యాత్మిక జీవితాన్ని కోరుకుంటున్నట్లయితే భగవత్ ప్రాప్తిని ప్రసాదించమని, భగవత్ అనుగ్రహాన్ని ప్రసాదించమని, భగవంతుడి మీద మన శ్రద్ధను పెంచమని, భగవంతుని యొక్క భక్తుల యొక్క సాంగత్యాన్ని ప్రసాదించమని కోరుకోవాలన్నమాట. అప్పుడు మనకి దొరుకుతుంది. ఎలా అంటే అలాగ మనం ఆరాధిస్తే దొరకదండి, డెఫినెట్ గా దొరకదు. వాళ్ళు ఎక్కడెక్కడ ఉన్నారో ఆ లోకాలకి మనం వెళ్తూ ఉంటాం అన్నమాట. ఒకవేళ ఆ దేవీ దేవత కాలం సమాప్తి అయిపోయిన వేరే ఎక్కడికైనా వెళ్ళిపోతే అక్కడికి వెళ్ళిపోతాం అన్నమాట. అది అనిశ్చయము. ఆ డెస్టినేషన్ అనేది అనిశ్చయం. వాళ్ళు ఎక్కడ ఉన్నారో వాళ్ళ ప్రదేశాలకు మనం వెళుతూ ఉండాల్సి వస్తుంది. అంటే దేవీ దేవత ఎవరనేది మీరు చెప్పలేదు కాబట్టి నేను క్లారిటీ ఇస్తున్నాను ఏమండి. సో మనం ఏమని ప్రార్థిస్తున్నామో దాన్ని బట్టి మనకి ఫలం ఉంటుంది.